안녕하세요. 100세까지 건강하게 여러분들과 함께 살아갈 여러분의 건강 파트너 시니어 유튜브 크리에이터 맥스킴입니다. 오늘 이 영상에서는 겨울철 호흡기 질환이 왜 생기는지에 대해서 자세히 알아보려고 합니다. 그럼 함께 건강에 대해서 공부해 볼까요? 겨울철 호흡기 질환은 왜 생기는지에 대해서 말씀드리겠습니다. 호흡기 질환은 호흡기에 영향을 주는 다양한 질병을 말합니다. 이러한 질환은 호흡기 기능을 저하시키거나 손상시킬 수 있으며 호흡기에 염증이나 감염을 일으킬 수 있습니다. 호흡기 질환은 여러 가지 요인에 의해서 발생할 수 있습니다. 그중 일부 주요 원인은 다음과 같습니다. 첫 번째, 감염. 호흡기 감염은 호흡기 질환의 가장 일반적인 원인 중에 하나입니다. 바이러스나 세균에 의해서 감염이 발생하며 감기, 독감, 폐렴 등의 질병을 일으킬 수 있습니다. 두 번째, 알레르기. 호흡기 알레르기는 호흡기 질환의 다른 주요 원인입니다. 알레르기 원인 물질에 노출되면 호흡기에 염증이 생기고 천식, 알레르기 비염 등의 증상을 유발할 수 있습니다. 세 번째, 환경적인 요인. 대기오염, 공기 중의 유해물질, 흡연 등 환경적 요인은 호흡기 질환의 발생과 악화에 영향을 줄 수 있습니다. 네 번째, 유전적 요인. 일부 호흡기 질환은 유전적인 요인에 의해 발생할 수 있습니다. 예를 들어 낭성 섬유증은 유전적인 변이로 인해 발생하는 질환으로 호흡기 기능을 저하시킵니다. 호흡기 질환은 다양한 증상을 보일 수 있으며 이는 질환의 종류와 심각성에 따라 다를 수 있습니다. 일반적인 증상으로는 기침, 가래, 호흡곤란, 가슴 통증, 발열 등이 있을 수 있습니다. 호흡기 질환은 적절한 치료와 예방을 통해서 관리할 수 있습니다. 이를 위해서 의사와 상담하여 적절한 진단과 치료 방법을 받는 것이 중요합니다. 또한 건강한 생활 습관을 유지하고 환경적인 요인을 피하는 것도 호흡기 질환 예방에 도움이 될 수 있습니다. 호흡기 질환이 안 좋아서 기침을 많이 할 때는 이렇게 하면 좋습니다. 호흡기 질환으로 인한 기침을 완화하기 위해 몇 가지 조치를 취할 수 있습니다. 다음은 기침을 완화시키는데 도움이 될 수 있는 조치입니다. 첫 번째, 수분 섭취. 충분한 수분을 섭취하여 목과 기관지를 적절히 가라앉히는 것이 중요합니다. 물, 차, 습기를 유지하는 가습기 등을 통해 수분을 보충하세요. 두 번째, 적절한 휴식. 몸을 휴식시키고 피로를 푸는 것이 중요합니다. 휴식을 취하고 충분한 수면을 취하세요. 세 번째, 온도와 습도 조절. 실내의 온도와 습도를 적절히 조절하여 호흡기를 편안하게 유지하세요. 너무 건조한 공기는 기침을 악화시킬 수 있으므로 가습기를 사용하거나 수건을 물에 적셔 방에 두는 등의 방법을 사용하세요. 네 번째, 약물 치료. 의사의 처방에 따라서 기침을 완화시키는 약물을 복용할 수 있습니다. 약물은 기침을 억제하거나 염증을 완화시키는 역할을 할 수 있습니다. 의사와 상담하여 적절한 약물 치료를 받으세요. 다섯 번째, 알레르기 관리. 알레르기로 인한 기침의 경우 알레르기 원인 물질을 피하거나 알레르기 치료를 받는 것이 도움이 될 수 있습니다. 알레르기 원인 물질을 피하기 위해 환경을 청결하게 유지하고 알레르기 테스트를 받아 알레르기 관리를 할 수 있습니다. 여섯 번째, 흡연 금지. 흡연은 호흡기 질환을 악화시키는 주요 요인 중에 하나입니다. 흡연을 피하거나 흡연자라면 금연을 시도하세요. 흡연을 중단하면 호흡기 건강이 개선될 수 있습니다. 일곱 번째, 의사와 상담. 기침이 계속되거나 심각한 경우 의사와 상담하여 적절한 진단과 치료를 받으세요. 의사는 기침의 원인을 파악하고 적절한 치료 방법을 제시할 수 있습니다. 기침이 계속되거나 호흡에 심각한 어려움이 있는 경우 즉시 의료 전문가의 도움을 받아야 합니다. 호흡기에 도움이 되는 식품을 알려드리겠습니다. 호흡기 질환을 관리하고 호흡기 건강을 개선하기 위해 다양한 식품을 섭취할 수 있습니다. 다음은 호흡기 질환에 도움이 되는 식품 몇 가지를 말씀드리겠습니다. 식품 몇 가지입니다. 첫 번째, 과일과 채소. 과일과 채소는 황산화 물질과 비타민을 풍부하게 함유하고 있어 호흡기 건강에도 도움을 줄 수 있습니다. 특히 비타민C가 풍부한 과일과 채소는 면역력을 강화시키고 염증을 완화시킬 수 있습니다. 오렌지, 레몬, 브로콜리, 시금치, 당근 등을 섭취하세요.
두 번째, 양파와 마늘. 양파와 마늘은 항염증 효과가 있는 화합물을 함유하고 있어 호흡기 질환의 증상을 완화시킬 수 있습니다. 신선한 양파와 마늘을 요리에 사용하거나 신선한 상태로 섭취하세요. 세 번째, 생강. 생강은 항염증과 항균 효과가 있는 화합물질을 함유하고 있어 호흡기 감염을 예방하고 증상을 완화시킬 수 있습니다. 생강차를 마시거나 요리에 사용하세요. 네 번째, 녹차. 녹차에는 황산화 물질과 항염증 효과가 있는 화합물이 풍부하게 함유되어 있어 호흡기 건강에 도움을 줄 수 있습니다. 1일 섭취량을 적절히 유지하여 녹차를 마시세요. 다섯 번째, 어육류와 닭고기. 단백질은 면역력을 강화시키고 조직의 회복을 도와주는 역할을 합니다. 어육류와 닭고기는 고단백 저지방 식품으로 호흡기 건강에 도움을 줄 수 있습니다. 여섯 번째, 오메가3. 오메가3 지방산은 염증을 완화시키고 호흡기 건강을 개선하는 데 도움이 됩니다. 생선 중에는 연어, 참치, 마카렐 등이 있으며 호두, 아몬드 등 오메가3 지방산이 풍부한 식품도 섭취하는 것이 좋습니다. 일곱 번째, 우유와 유제품. 우유와 유제품은 단백질과 칼슘을 풍부하게 함유하고 있어 호흡기 건강에 도움을 줄 수 있습니다. 하지만 알레르기 반응이 있는 경우는 주의해야 합니다. 식품은 개인의 신체 상태와 알레르기 반응에 따라 다를 수 있으므로 의사와 상담하여 적절한 식단을 계획하는 것이 좋습니다. 의사나 영양사의 조언을 따르고 다양성을 유지하는 것이 중요합니다. 호흡기 질환에 도움이 되는 건강보조식품을 추천해 드리겠습니다. 호흡기 질환에 도움이 되는 건강보조식품은 다양한 종류가 있습니다. 다음은 일반적으로 호흡기 건강에 도움이 되는 건강보조식품 몇 가지입니다. 첫 번째, 비타민C. 비타민C는 면역력을 강화시키고 염증을 완화시키는 역할을 합니다. 과일과 채소에 풍부하게 함유하고 있으며 비타민C 보충제도 이용할 수 있습니다. 두 번째, 비타민 D. 비타민 D는 호흡기 건강을 유지하는 데 중요한 역할을 합니다. 태양에 노출되는 것이 가장 좋은 비타민 D 공급원이지만 부족한 경우는 비타민 D를 보충제로 고려할 수 있습니다. 세 번째, 오메가3 지방산. 오메가3 지방산은 염증을 완화시키고 호흡기 건강을 개선하는 데 도움이 됩니다. 생선, 호두, 아몬드 등 오메가3 지방산이 풍부한 식품을 섭취하거나 오메가3 보충제를 고려할 수 있습니다. 네 번째, 프로바이오틱스. 프로바이오틱스는 장내에 유익한 세균을 증식시켜 면역력을 강화시키는 역할을 합니다. 장 건강을 유지하고 호흡기 감염을 예방하는 데 도움이 됩니다. 요구르트, 발효식품, 프로바이오틱스, 보충제 등을 고려할 수 있습니다. 다섯 번째, 엘더베리. 엘더베리는 황산화 물질과 항염증 효과가 있는 식물로 호흡기 감염을 예방하고 증상을 완화시킬 수 있습니다. 엘더베리 추출물이 함유된 보충제를 고려할 수 있습니다. 여섯 번째, 산수유. 산수유는 항염증 효과가 있는 식물로 호흡기 건강을 개선하는 데 도움이 됩니다. 산수유 추출물이 함유된 보충제를 고려할 수 있습니다. 일곱 번째, 호프. 호프는 기침을 완화시키고 기관지를 이완시키는 효과가 있어 호흡기 질환에 도움이 될 수 있습니다. 호프 추출물이 함유된 보충제나 차를 고려할 수 있습니다. 호흡기 질환에 도움이 되는 건강보조식품을 선택할 때는 개인의 신체 상태와 알레르기 반응을 고려해야 합니다. 의사나 영양사의 조언을 따르고 적절한 용량과 사용법을 지켜야 합니다. 안녕하세요 여러분. 좋은 정보 잘 감상하셨나요? 저는 이 영상의 제작자 맥스킴입니다. 저는 매일 열심히 촬영하고 편집한 영상을 여러분들과 공유하기 위해 노력하고 있습니다. 제 영상은 팩트에 기반한 유익한 정보만을 선별하여 전달하고 있습니다. 여러분이 구독을 눌러주시는 건 저에게 큰 동력이 됩니다. 구독 버튼이 아직 빨간색이라면 구독이 되지 않은 상태입니다. 여러분께서는 엄지 모양의 좋아요와 구독 버튼을 꼭 눌러주시면 제게 큰 도움이 됩니다. 앞으로도 계속해서 유익한 영상을 제작하여 여러분들과 함께 건강하고 행복한 일상을 만들어 나가고 싶습니다. 많은 사랑과 관심을 부탁드리며 여러분과 함께하는 다음 영상에서 더 좋은 소식을 전달할 수 있도록 노력하겠습니다. 항상 건강하시고 복 받으시기 바랍니다. 감사합니다.